హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 7వ రోజు జ్ఞాన విజ్ఞాన యోగం. అందరికీ స్వాగతం. ఫస్ట్ 6 చాప్టర్స్ కంప్లీట్ చేసాం. మొదటి 5 కర్మయోగం, 6 ఆత్మ సంయమ యోగం, అష్టాంగ యోగం. తర్వాత ఈ రోజు నుంచి భక్తి యోగం స్టార్ట్ అవుతుంది. ఈ 7th చాప్టర్ నుంచి నుండి 12వ అధ్యాయం వరకు భక్తి యోగం. సో 6 అధ్యాయాలు భక్తి యోగానికి సంబంధించిన అధ్యాయాలు. సో ఈరోజు వాటిల్లో మొదటైన జ్ఞాన విజ్ఞాన యోగం చూద్దాం. మొట్టమొదటి ప్రశ్న ఆలోచించుకుంటూ ఉండండి. ఇప్పుడే అడుగుతున్నాను, జ్ఞానానికి విజ్ఞానానికి ఉన్న భేదం ఏమిటి? ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. ఈలోపు మనం క్లాస్ స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో జ్ఞాన విజ్ఞాన యోగము అంటే ఏమిటి? జ్ఞానానికి విజ్ఞానానికి ఉన్న డిఫరెన్స్ ఏమిటి అన్నది ఇక్కడ ఇప్పుడు చూడబోతున్నాం. ఎవరైనా చెప్పగలిగితే మరి చాట్ బాక్స్లో టైప్ చేయండి. జ్ఞానానికి విజ్ఞానానికి ఉన్నటువంటి డిఫరెన్స్. ఓకే, ఓన్లీ ముగ్గురే వచ్చారు. సో జ్ఞాన విజ్ఞానాలకు ఉన్న డిఫరెన్స్ ఏమిటి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ మయ్యాసక్త మనః పాఠ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. నా మీద ఆసక్తితో పాఠ ఈ యోగంలో ఎవరైతే యుక్తులై మదాశ్రయ నన్ను ఆశ్రయిస్తారో అసంశయం నిస్సందేహంగా సమగ్రం కంప్లీట్గా నన్ను అంటే నిస్సందేహంగా నన్ను పూర్తిగా యథ ఏ విధంగా జ్ఞాస్యసి తెలుసుకోవచ్చో తచ్ఛృణు ఇప్పుడు విను అంటున్నారు. సో ఎవరైతే మనస్సును నా మీద ఆసక్తితో అంటే భగవంతుడి మీద కోరికతో ఇంట్రెస్ట్తో ఎవరైతే మనస్సును ఆయన మీద పెడతారో పాఠ ఆ యోగంలో, ఇటువంటి యోగం ఏది? భగవంతుడి మీద మనస్సును లగ్నం చేసే, ఇష్టపూర్వకంగా లగ్నం చేసే యోగంలో ఎవరైతే నియుక్తులై ఉంటారో, ఎవరైతే ఆ విధంగా నన్ను ఆశ్రయిస్తారో, అంటే భగవంతుడి మీద ఇష్టం ఉన్నప్పుడు ఆశ్రయం అంటే ఏంటి? శరణు వేడటమే. ఎందుకంటే మనకి ఇష్టమైన వాళ్ళు ఏ చెప్పినా వింటూ ఉంటాం మామూలు లైఫ్లో కూడా చాలా వరకు. మనకి ఇష్టం లేనిదైనా వాళ్ళు చెప్తే సరే వాళ్ళు చెప్పారు కదా అని వింటూ ఉంటాం.
సో ఇక్కడ నా మీద ఆసక్తితో, భగవంతుడి మీద ఆ ప్రేమతో మనం గనక, ఆ ప్రేమే భక్తి. సో ఆ గౌరవం, ప్రేమ ఉన్నప్పుడు దానిని మరి భక్తిని నిర్వచించాలి అంటే ఆ విధంగానే నిర్వచించవచ్చు. ఆ ప్రేమ అనేది ఎటువంటి ప్రేమ అంటే స్వార్థరహితమైన ప్రేమ. ఏదో కావాలి అనే ఇది లేకుండా దివ్యమైనటువంటి, స్వచ్ఛమైనటువంటి, నిర్మలమైనటువంటి ప్రేమ. సో అది భగవంతుడి యొక్క ప్రేమ అలా ఉంటుంది. ఈ భౌతిక ప్రపంచంలో మనం ప్రేమ, ప్రేమ అంటూ ఉంటాము. కానీ అవన్నీ గూడా రాగ, అనురాగం అంటే స్వార్థంతో కూడుకున్నటువంటి ప్రేమలు. మనవాళ్ళు, నా వాళ్ళు అనుకున్నప్పుడే ఆ ప్రేమొస్తుంది. కానీ భగవంతుడి ప్రేమ అందరి పట్ల సమమే. అది ఎవరైతే ఆ రకంగా తెచ్చుకోగలుగుతారో మరి వాళ్ళు ఆ భగవతత్వాన్ని తెలుసుకున్న వాళ్ళు ఎక్స్‌పీరియన్స్‌తో అని అర్థం. సరే, ఇక్కడ ప్రశ్న అడిగాను ఇందాక. ఇప్పుడు ఒకళ్ళిద్దరు ఎక్స్ట్రా జాయిన్ అయ్యారు. ఈ అధ్యాయం పేరు జ్ఞాన విజ్ఞాన యోగము. సో జ్ఞానానికి, విజ్ఞానానికి ఉన్న డిఫరెన్స్ ఏమిటో ఎవరికైనా తెలిస్తే దయచేసి చాట్ బాక్స్లో టైప్ చేయండి. నేను ఇంకొంచెం సేపు వెయిట్ చేస్తాను ఆన్సర్ కోసం. సో ఈ ఫస్ట్ శ్లోక అది చెప్తోందనమాట. భగవంతుడి మీద ఆ ప్రేమతో మనస్సును ఆయన మీద పెట్టి, అటువంటి యోగంలో మనస్సును ఆయన మీద నియుక్తం చేసినటువంటి యోగంలో ఎవరైతే నియుక్తులై ఉంటారో, ఆ రకంగా భగవంతుణ్ణి ఆశ్రయించిన వాళ్ళు నిస్సందేహంగా నన్ను పూర్తిగా ఏ విధంగా తెలుసుకోగలుగుతారు అనేది ఇప్పుడు చెప్తాను. సో దీనిని బట్టి ఏమర్థమవుతుంది? భగవంతుడి మీద మనస్సును పెట్టి ఆయన్ని ఆశ్రయించిన వాళ్లకు భగవంతుడు అర్థమవుతారు. భగవంతుడు అర్థమవటం అంటే ఏమిటి? ఏమిటి అర్థం చేసుకోవడం? మనం సైన్స్ క్లాస్ ఉంది, కెమిస్ట్రీ మీరెవరైనా మరి చదువుకునే ఉంటారు, స్కూల్లో కూడా మరి చదువుతాము. ఈ రసాయనాలు ఒకటి ఒకటి కంప్లీట్ చేస్తే ఫలానా రిజల్ట్ వస్తుందని చెప్తారు. కానీ ల్యాబ్కి తీసుకువెళ్ళి అది స్వయంగా చూపిస్తే, ఓహో ఇది ఇలా అవుతుందా, దీని రంగు ఇలా మారుతుందా, ఈ రకంగా పొగ వస్తుందా, ఈ రకంగా అది ఆవిరవుతుందా, ఇదంతా మనం స్వయంగా చూసినప్పుడు ఇంకా బాగా మనకు కంప్లీట్గా అర్థమవుతుంది. అది కనుక మనం అనుభవపూర్వకంగా తెలుసుకోగలిగినప్పుడు. సో అలాగే ఇక్కడ కూడా అర్థం చేసుకోవడం అంటే, ఇప్పుడు చదువుతున్నాం మనం కూడా, ఓకే భగవంతుడి మీద మనసు పెట్టి ఇలా ఆయన ఆశ్రయించామంటే ఆయన అర్థం చేసుకోవచ్చు అన్నది అర్థం చేసుకున్నాం. మాటలు మీనింగ్ అర్థం చేసుకున్నాం. కానీ అనుభవపూర్వకంగా అర్థం చేసుకున్నామా, మనం అంతటి యోగంలో ఉన్నామా, కంప్లీట్గా ఆయన మన మీద మనసు పెట్టి మరి ఇంకా ఆ స్టేజ్కి రానప్పుడు కంప్లీట్గా ఆయన అర్థం చేసుకోవడం అనేది తెలియదు. సో ఇప్పుడు ఇంకొక ఎగ్జాంపుల్, నొప్పి. ఇది ఇంతకు ముందు కూడా చెప్పుకున్నాం అనుకుంటా. మన పక్క వాళ్ళకు, మన ఇంట్లో వాళ్ళకు ఎవరికో ప్రక్కన ఏదైనా కాలో చెయ్యో ఏదో విరగడమో లేదా ఎక్కడో నొప్పి రావడం జరిగింది. వాళ్ళు విపరీతమైన నొప్పితో బాధపడుతుంటే ప్రక్క నుండి మనం చూస్తాం, అర్థమవుతుంది వాళ్ళు బాధపడుతున్నారు పాపం అని, ఎంతో నొప్పితో. కానీ అసలు ఆ నొప్పి అనేది ఎలా ఉంటుంది అన్నది మనకు తెలియదు. వాళ్ళు బాధపడుతున్నారని మనం పాపం వాళ్ళ మీద వాళ్ళకి వాళ్ళ మీద మనకి సానుభూతి, బాధ కలుగుతుంది వాళ్ళ బాధ చూసి. కానీ ఆ నొప్పి అనేది మన దాకా వస్తే గాని అసలు అది ఎలా ఉంటుంది అనేది మనం ఎక్స్పీరియన్స్ చేస్తే గాని అది మనకు అర్థం కాదు. అలాగే భగవంతుణ్ణి అర్థం చేసుకోవడం అనే మాట కూడా అంతే. మనం విని చదివి ఓకే అర్థం చేసుకోవడం. ఏమిటి అర్థం చేసుకోవడం? ఆ భగవత్ తత్వాన్ని మనం తెచ్చుకోగలిగినప్పుడు ఏమిటి ఆ భగవతత్వం? అది నిజంగా భగవంతుడిని అర్థం చేసుకోవడం. మరి ఆ భగవతత్వాన్ని తెచ్చుకోవడం అంటే ఏమిటి? భగవతత్వమే మరి ఆత్మతత్వం కూడా. సో ఆత్మతత్వాన్ని మనలో ఉంది ఆ తత్వం. కానీ మనం ఎక్స్‌పీరియన్స్ చేయలేకపోతున్నాం. ఎందుకు? మరి ఆత్మ ఉంది. ఆత్మ భగవంతుడి లక్షణమే. ఆయన అంశే మరి. అయినా గూడా మనం ఆత్మలో ఉన్న నిర్మలత్వాన్ని ఎంజాయ్ చేయలేకపోతున్నాం. మన మనసులో ఏవో ఆందోళనలు, భయాలు, దుఃఖాలు, కోపాలు, కోరికలు, జలసీలు ఇవన్నీ ఉంటున్నాయి. ఎందుకు? మరి అంతటి నిర్మల తత్వం ఉన్న ఆత్మ, భగవదంశం ఉండి కూడా మనలో ఎందుకు ఉంటున్నాయంటే కోరికల వల్ల ఉంటున్నాయి అని చెప్పి మనకి సెకండ్ చాప్టర్‌లో చెప్తారు. మళ్ళీ మనం చూస్తాం గూడా. సో తెలిసి కూడా ఎందుకు తప్పులు చేస్తున్నారు అంటే
కామయేష క్రోధయేష రజోగుణ సముద్భవ అన్నది మనం చూసాం. సో అందుకని కేవలం కామం వల్ల క్రోధం అది కలిగించే క్రోధం వల్ల ఇలా అందరూ కూడా వాళ్ళల్లో ఉన్నటువంటి ఆ నిర్మలమైన ఆత్మతత్వాన్ని ఎక్స్పీరియన్స్ చేయలేకపోతున్నారు. సో వాటి వల్ల చేయలేకపోతున్నాం కాబట్టి అవి తగ్గించుకుంటే చేయగలం. ఏది అన్నిటికీ మూలం కోరిక కాబట్టి. అందుకే వైరాగ్యం అంటారు. నిన్నటి చాప్టర్లో కూడా ఏం చెప్పారు భగవంతుడు, ఈ మనసు కంట్రోల్ చేసుకోవడం కంటే గాలి కంట్రోల్ చేయడం కష్టం అనిపిస్తుంది, ఈజీ అనిపిస్తోంది కృష్ణ అని అర్జునుడు అన్నప్పుడు నిజమే నువ్వు అన్నది. అయితే అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే అంటారు. అభ్యాసం చేయాలి, ప్రాక్టీస్ చేయాలి కౌంతేయ, వైరాగ్యంతో సాధ్యపడుతుంది. సో వైరాగ్యం తెచ్చుకోగలిగినప్పుడు ఆత్మతత్వాన్ని మనం తెచ్చుకోగలుగుతాం. వైరాగ్యం అంటే ఏమిటి అంటే కోరికలను తగ్గించుకోవడం, క్రమేణా లేకుండా చేసుకోవడం. సో ఇక్కడ భగవంతుణ్ణి అర్థం చేసుకోవడం అంటే ఏమిటి అనేటటువంటి దీంట్లోకి వచ్చాం కాబట్టి ఇవన్నీ మళ్ళీ చెప్పుకుంటున్నాము. సో ఈరోజు సండే అని అనుకుంటే చాలా తక్కువ మంది వచ్చారు. ఈ క్లాస్కి సండే మండే అంటూ ఏమి ఉండవు, రోజు ఉంటూనే ఉంటుంది 18 రోజులు కంటిన్యూస్గా. జ్ఞానం తేహం స విజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. జ్ఞానం తే అహం స విజ్ఞానం, ఇది జ్ఞానము విజ్ఞానాలతో సహా నేను ఇదం ఈ జ్ఞానాన్ని వక్ష్యామి చెప్తాను, అశేషత అంటే మిగలకుండా మొత్తం చెప్తాను నీకు. శేషం అంటే మిగలటం, అశేషం అంటే మిగలకుండా. నీకు మొత్తం ఈ జ్ఞానం విజ్ఞానాలతో సహా నీకు ఇది చెప్తాను ఇప్పుడు. యజ్ఞాత్వ ఇది తెలుసుకున్న తర్వాత నేహబోయ ఇక తిరిగి అన్యత్ జ్ఞాతవ్యం, వేరే జ్ఞానం ఏమీ కూడా వేరేదేది కూడా తెలుసుకోవాల్సింది అవశిష్యతే అవసరం లేదు అంటున్నారు. సో నీకు ఇప్పుడు ఈ జ్ఞాన విజ్ఞానాలతో పాటుగా మొత్తం ఈ భౌతిక ఆధ్యాత్మిక జ్ఞానం అంతా కూడా సంపూర్ణంగా చెప్తాను. దీనిని తెలుసుకున్నావంటే, గ్రహించావంటే ఇంక ఈ లోకంలో నువ్వు తెలుసుకోవాల్సింది ఇంకేది కూడా లేదు అంటున్నారు. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. మనుష్యులు సహస్రే అంటే వేలాది మంది మనుష్యులలో కశ్చిద్ యతతి సిద్ధయే ఎవరో ఒక్కరే సిద్ధత్వం కోసం ప్రయత్నిస్తారు. యతతాం అపి సిద్ధానాం అలా సిద్ధత్వానికి ప్రయత్నించే వాళ్ళల్లో కూడా కశ్చిన్ మాం ఎవరో ఒక్కరే నన్ను వేత్తి తత్వతః నన్ను నిజంగా అర్థం చేసుకునేది నా తత్వాన్ని ఎవరో ఒక్కరే అంటున్నారు. వేలాది మంది మనుషుల్లో ఎవరో ఒక్కరు యోగ సిద్ధత్వం కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్న వాళ్ళు ఎవరో ఒకళ్ళే ఉంటారు అంటున్నారు. ఉదాహరణకి ఏం చూపిస్తున్నారు, వేలాది మంది మనుషుల్లో ఎవరో ఒక్కళ్ళే ప్రయత్నిస్తారంటే మనకి ఏదైనా పోటీలు ఉన్నాయనుకోండి, సపోజింగ్ ఒలింపిక్స్కి వెళ్ళడానికి ఎవరైనా సెలెక్ట్ చేయాలంటే ఏం చేస్తారు, ప్రతి స్టేట్ నుంచి కొంతమందిని తీసుకుంటారు. సో స్టేట్లో మరి ఎంతో మంది ట్రై చేస్తే ఒకళ్ళో ఇద్దరు సెలెక్ట్ అవుతారు. వాళ్ళందరినీ మళ్ళీ తీసుకువెళ్ళి నేషనల్స్లో కంపీట్ చేయిస్తారు. ఆ సెలెక్ట్ అయిన వాళ్ళల్లో కూడా మరి ఎవరో ఒకళ్ళే ఫస్ట్ వస్తారు, వాళ్ళని ఒలింపిక్స్కి పంపుతారు కదా. అలా ఎక్కడో ఎంతో మందిలో ఎక్కడో ఒకళ్ళు యోగ సిద్ధత్వానికి ప్రయత్నిస్తే అలా ప్రయత్నించే వాళ్ళలో కూడా నన్ను నిజంగా అర్థం చేసుకున్న వాళ్ళు ఎవరో ఒకళ్ళే ఉంటారు అని చెప్తున్నారు. సో ఇందాక జ్ఞాన విజ్ఞానం అనే విషయాలకి డిఫరెన్స్ ఏమిటి అనేది అడిగా, ఎందుకంటే ఈ అధ్యాయం పేరు జ్ఞాన విజ్ఞాన యోగం. సో జ్ఞానానికి విజ్ఞానానికి ఉన్న డిఫరెన్స్ ఏమిటి, ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో పెట్టండి అని అడిగాను. ఆన్సర్స్ ఏమీ రాలేదు. సో ఆన్సర్ ఏమిటి అంటే, జ్ఞానము అంటే ఇప్పుడు చెప్పుకున్నాం కదా, థియరీ అంటే విషయాన్ని చదివి అర్థం చేసుకుంటాము, కానీ అనుభవపూర్వకంగా దానిని తెలుసుకున్నప్పుడు అది విజ్ఞానం అవుతుంది. సో సైన్స్ ఎగ్జాంపుల్ తీసుకున్నట్లయితే మనం ఎక్స్పెరిమెంట్ పలానా రసాయనం కలిస్తే ఇది అవుతుంది అని చదువుతాం, బాగానే ఉంటుంది, ఏదో గుర్తుపెట్టుకుంటాం. కానీ ల్యాబ్లోకి వెళ్ళి ఆ రెండు కలిపిన తర్వాత ఆ రిజల్ట్ అది కలర్ మారొచ్చు, పొగవచ్చు, ఏదో ఒకటి అవుతుంది ఆ కెమికల్ని బట్టి. అప్పుడు మనకి బాగా గుర్తుంటుంది, చూస్తాము, చేసాము, మనం స్వయంగా
ఓహో ఇది ఇలా అవుతుందన్నమాట అనేది మనకి నిజంగా ఎక్స్పీరియన్స్తో తెలుస్తోంది. కాబట్టి విజ్ఞానం అంటే అనుభవపూర్వకంగా తెలుసుకోవడం. అలాగే భగవంతుని గురించి ఫస్ట్ శ్లోకం ఏం చెప్పారు? ఎవరైతే నా మీద మనస్సును పెట్టి, నా మీద ఇంట్రెస్ట్‌తో అంటే ఆసక్తి అంటే కోరిక, భగవంతుడి మీద కోరిక అంటే ఆ ప్రేమ. భక్తికి నిర్వచనం ఏమిటో కూడా చెప్పుకున్నాం. ప్రేమ, గౌరవాలున్నప్పుడు అది భక్తి అని. అలాగే మన పేరెంట్స్ మీద ఉంటుంది. మనకిష్టమైన టీచర్స్ మీద ఉంటుంది. ఇంకెవరైనా మన పెద్దవాళ్ళుంటే వాళ్ళ మీద ఉంటుంది. ఆ భక్తి భావం ఉన్నప్పుడు ఏం చేస్తాం? ప్రేమ, గౌరవం ఉన్నప్పుడు వాళ్ళేదైనా చెప్పినా మనకంతగా ఇష్టం లేకపోయినా వింటూ ఉంటాం. ఎందుకంటే వాళ్ళు చెప్పారు గదా! ఏదో అమ్మ చెప్పారు, నాన్నగారు చెప్పారు, చేద్దాము అని ఆ భక్తి ఉంటుంది. టీచర్ గారు చెప్పారు, మనకిష్టమైన టీచర్ అయితే చేస్తాం. అలాగే భగవంతుడి మీద భక్తి అంటే ప్రేమ, గౌరవం ఉన్నప్పుడు మరి మనకు వాళ్ళ మీద ఎందుకుంటుంది? చిన్నప్పటి నుంచి చూస్తున్నాం. వాళ్ళకి మనకన్నీ వాళ్ళు చేస్తున్నారు. వాళ్ళు మన కోసం ఏదైనా చేస్తారు అనేది తెలుసు. తద్వారా ప్రేమ మరి ఆ గౌరవం డెవలప్ అవుతుంది. భగవంతుడు మన కంటి ముందు మనకు కనిపించకపోయినా, భగవంతుడు లేనిదే ఏదీ లేదు. ఆ తల్లిదండ్రులనిచ్చింది భగవంతుడే. పీల్చే గాలిచ్చింది ఆయనే. త్రాగే నీరిచ్చింది ఆయనే. చూసే కళ్ళిచ్చింది ఆయనే. మరి తినే నోరిచ్చింది ఆయనే. వినే చెవులిచ్చింది ఆయనే. అన్నీ ఆయనే ఇచ్చినప్పుడు, ఈ స్పర్శ జ్ఞానం ఇచ్చింది ఆయనే. మనసు, బుద్ధి, అహంకారం. మరి ఇంకెంత రెస్పెక్ట్ ఉండాలి భగవంతుడి మీద. ఇవన్నీ వి టేక్ ఇట్ ఫర్ గ్రాంటెడ్ కదా! ఏముంది ఇది మామూలే అందరికీ ఉన్నాయి అనుకుంటాం. కానీ అది ఒక్క క్షణం గాలి లేకపోతే ఉండగలమా? ఉండలేం. కాబట్టి సమస్తాన్ని, సర్వత్రాన్ని, సర్వులను కూడా అనునిత్యం కాపాడే భగవంతుడి మీద మనకు ఆ కృతజ్ఞత అనేది ఉండాలి. డెవలప్ చేసుకోవాలి. అందుకే తెల్లవారుజామున లేచిన తర్వాత కూడా భగవాన్ ఇంకొక రోజు ఇచ్చినందుకు నీకు ధన్యవాదాలు. ఈరోజు మరి నేను సవ్యమైన మార్గంలో ఉండేటట్లు, ఒకళ్ళని ఏడిపించకుండా, బాధ పెట్టకుండా ఉండేటట్లు నాకు సహాయం చెయ్యి అనే ప్రార్థన. మరి పడుకునే ముందు ఈరోజు నాకిచ్చినందుకు మరి ధన్యవాదాలు చెప్పుకోవడం ఒక అలవాటు చేసుకున్నామంటే క్రమేణా మనకు కొద్దిగా ఆ భక్తి భావం అలాంటివి తర్వాత మరి భగవంతుని తలుచుకుంటున్న కొందికి అందుకే మయ్యాసక్త మనఃపాద నా మీద మనస్సు నిలిపి భగవంతుడి మీద ఏదైనా విషయం ఆలోచిస్తాం. ఎందుకు ఈ చిన్న ఎగ్జాంపుల్ ఏదైనా సినిమా, టీవీ షో మనకి ఇష్టమైనది ఉంటే అది పలానా రోజు వస్తుంది, పలానా రోజు వస్తుంది, పలానా టైంకి వస్తుంది అని ఎదురు చూస్తూ ఉంటాం. దాని గురించే ఆలోచిస్తూ ఉంటాం. ఆలోచించిన కొందికి దాని మీద ఆలోచించిన కొద్దీ దాని మీద ఇంట్రెస్ట్ పెరుగుతూ ఉంటుంది. అదే ఏదైనా బిజీగా ఉండి మర్చిపోయాం అనుకోండి, వేరే పనులు వచ్చినాయి, టైమే లేకపోయింది, అప్పుడు గుర్తురాదు మనకి. సో ఏ విషయాన్ని మన మైండ్లో పెట్టుకుంటామో మనకి దాని మీదే ఇంట్రెస్ట్ కలుగుతుంది. సో భగవంతుణ్ణి మనసులో పెట్టుకుంటే భగవంతుడి మీద ఇంట్రెస్ట్ కలుగుతుంది. మనకది సెకండ్ చాప్టర్‌లో అనుకుంటా చూసాం. కామ ఆహ్, ఏంటి ఆసక్తి వస్తే కోరిక వస్తుంది. కోరికొస్తే కోపం వస్తుంది. కోపం వస్తే మతి భ్రమిస్తుంది. బుద్ధి నాశనం అవుతుంది అన్నది చూసాం. సో, ఈ భౌతిక ప్రపంచపు ఆసక్తులు, కోరికలన్నీ ఆ రకంగా మనకు హ్మ్, ఎండ్ అవుతాయి. ఏది కామం, ఆ కామం తీర్చుకోలేకపోతే క్రోధం, క్రోధంలోతో విచక్షణ నశించడం, తద్వారా బుద్ధి నశించడం, తద్వారా మనమే చెడు ప్రవర్తనలోకి వెళ్ళడం జరుగుతుంది. కానీ భగవంతుడి మీద ఆసక్తి ఉన్నప్పుడు మనం మోక్ష మార్గం వైపు వెళ్ళగలుగుతాం. కాబట్టి భగవంతుడి మీద ఆసక్తితో ఆ యోగంలో ఎవరైతే నియుక్తులై ఏమిటి యోగం? ఆయన మీద మనస్సును లగ్నం చేయడమే ఒక యోగం. సో, ఆ భక్తి భావం ఎలా పెంచుకోవచ్చు? భగవన్నామ జపంతో, కీర్తనలు, జపము చేయడంతో ఆయన్ని ఆ రకంగా మనసులో ఉంచుకోగలిగితే, ఆ రకంగా ఆయన్ని ఆశ్రయించగలిగితే, ఇప్పుడు ఎప్పుడూ నోటి మీద నామం లేకపోయినా వీళ్ళ మనస్సులో ఎప్పుడూ నామం ఉండొచ్చు. ఎగ్జాంపుల్ మళ్ళీ మన తల్లిదండ్రులుంటారు, మన ఫ్యామిలీ మెంబర్స్, పిల్లలుండొచ్చు. వాళ్ళ వాళ్ళెప్పుడు మన కంటి ముందు ఉండరు. కానీ మనస్సులో వాళ్ళెప్పుడూ ఉంటారు. ఎక్కడున్నా సరే వాళ్ళ మీద ప్రేమ ఉంటూనే ఉంటుంది. అలాగే భగవన్నామం నిత్యము వీలైనంత వరకు జపిస్తాము. జపించలేకుండా మామూలుగా మనం పనుల్లో ఉన్నా, ఎక్కడున్నా మనసులో భగవంతుడిని ఆ రకంగా మనం స్థాపించుకోగలిగినప్పుడు, ఆ యోగంలో ఉండగలిగి, ఆ రకంగా భగవంతుడిని ఏదైనా భగవత్ ప్రసాదం అనే భావం ఏది ఇచ్చినా భగవాన్ అది
ఆయనకి ఏది ఇవ్వాలో ఏది ఇవ్వకూడదో భగవంతుడికి తెలుసు. మన యొక్క ప్రవర్తనను బట్టి మనం అనుకుంటాం వాళ్ళు మంచివాళ్ళు, పాపం వాళ్ళకి ఇలా జరిగింది ఏమిటి, ఎంతో మంచివాడు, అందరికీ మంచి చేస్తాడు, ఆయనకి ఏమిటి ఇటువంటి కష్టం వచ్చింది అనుకుంటాం, ఆవిడకి ఇట్లాంటి కష్టం వచ్చింది ఏమిటి అనుకుంటాం. మనం ఈ జన్మే చూస్తున్నాం, భగవంతుడికి మరి అన్ని జన్మలు తెలుసు, ఆయన ఏమి చేయలేదు, ఎవరి కర్మలను బట్టి వాళ్ళు యాక్షన్స్. అది మరి ఫిజిక్స్ లో కూడా ఎవ్రీ యాక్షన్ హ్యాస్ ఎన్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్ అని చెప్పి ఆ థియరీ ఆఫ్ రిలేటివిటీ అంటారు. వెరీ ఇంపార్టెంట్ థియరీ. మీలో ఎవరైనా ఫిజిక్స్ చదివిన వాళ్ళు ఉంటే అది వస్తుంది. సో ప్రతి పనికి దానికి తగ్గ బంధాలు ఉంటాయి. ఎవ్రీ యాక్షన్. సో కర్మ, ప్రతి పనికి రియాక్షన్ ఉంటుంది. ఎప్పుడు రియాక్షన్ ఉండదు ఎవరైనా చెప్పగలిగితే చెప్పండి. కర్మయోగంలో చూసాం ప్రతి పనికి రియాక్షన్, బంధాలు ఉంటాయి. ఏమిటి ఇక్కడ రియాక్షన్? కాన్సిక్వెన్సెస్ అంటే వాటి బంధాలు ఉంటాయి. ఎప్పుడు బంధం ఏర్పడదు. సో పనులు మరి చెయ్యాలి మనం, ప్రతిదానికి బంధాలు ఉంటే ఎలా అనే ప్రశ్న వస్తే దాని ఆన్సర్ ఏం చెప్పుకున్నాం? బంధాలు కలగకుండా పని ఎలా చేయాలి అని చెప్పుకున్నాం. ఎవరైనా ఇది చెప్పాలి మీరు, ఎందుకంటే 3, 4, 5 3 ఈవెన్ సెకండ్ చాప్టర్లో కూడా చూసాం ఈ విషయం. ఇదే కర్మయోగం యొక్క ఫైనల్ డెఫినేషన్. సో మీకు ఈ పాటికి అది తెలిసి ఉండాలి. సో బంధాలు లేకుండా కర్మ చేయాలి అంటే ఎలా? ఆన్సర్ చూస్తాను మరి ఎవరైనా పెట్టగలిగితే. సరే, జ్ఞానం విజ్ఞానం ఆన్సర్ చెప్పాను. జ్ఞానం అంటే చదివి ఏదో విషయాన్ని తెలుసుకోవడం, కానీ విజ్ఞానం అంటే అనుభవపూర్వకంగా తెలుసుకోవడం. సో ఈ రకంగా నా మీద మనసును పెట్టి నన్ను ఆశ్రయించి ఈ యోగంలో, ఇటువంటి యోగంలో నియుక్తులైన వాళ్ళు నన్ను కంప్లీట్గా తెలుసుకోగలరు. కంప్లీట్గా తెలుసుకోవడం అంటే ఇది ఏది? ఆ భగవత్ తత్వాన్ని మనం అలవర్చుకోగలిగినప్పుడు, మనం అలవర్చుకోవడానికి మనలో ఉంది ఆత్మ, అది భగవతత్వమే. పరతత్వం ఆత్మతత్వం రెండూ ఒకటే. కానీ మనం అది ఎక్స్పీరియన్స్ చేయడానికి మన కోరికలు ఈ ఈ అనే ముసుగు అడ్డం వస్తుంది. ఆ ముసుగును తీసేస్తే, అంటే ఆ కోరికలను తొలగిస్తే, ఆ వైరాగ్యాన్ని తెచ్చుకోగలిగితే దాన్ని మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం. అది భగవంతుణ్ణి అర్థం చేసుకోవడం అన్న మాటకి అర్థం. జ్ఞానం. సో జ్ఞాన విజ్ఞానాలతో సహా నీకు ఇప్పుడు చెప్తాను ఈ విషయాన్ని. ఇది తెలుసుకున్న తర్వాత నువ్వు తెలుసుకోవాల్సింది ఏమీ లేదు. ఇలాంటిది మరి నన్ను అర్థం చేసుకోవడం అంటే ఎక్కడో ఒకళ్ళు అసలు యోగ సిద్ధత్వం కోసం ప్రయత్నిస్తారు, వాళ్ళల్లో కూడా నన్ను పూర్తిగా నిజంగా తెలుసుకున్న వాళ్ళు ఎవరో ఒకళ్ళు ఉంటారు అని చెప్పారు. ఇప్పుడు భూమిరాపోనలో వాయు కమ్మనో బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్నా ప్రకృతిర్ అష్టధా. భూమి, ఆపో నీరు, నలో అంటే ఆకాశం, వాయువు, ఖమ్ అంటే ఆకాశం, నలో అంటే అగ్ని. సో భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం, మనోబుద్ధిర్ మనసు, బుద్ధి ఏవచ మరియు అహంకారం, ఇవన్నీ కూడా ఇతీయమ్మే, ఇవన్నీ నా యొక్క భిన్న ప్రకృతులు. ఈ 8 అష్టధ, ఈ భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, ఇంకా అంటే పంచభూతాలు ప్లస్ మనసు, బుద్ధి, అహంకారం, ఈ 8 కూడా నా యొక్క మాయాశక్తియే అని చెప్తున్నారు. 8 రకాలుగా నా శక్తి, నా మాయాశక్తి ఈ రకంగా విభజించబడింది. మాయాశక్తి అంటే భౌతిక శక్తి, ఈ భౌతిక ప్రపంచం, ఇదంతా కూడా భగవంతుడి యొక్క మాయాశక్తి. సో అదే ప్రకృతి, ప్రకృతి మాత అంటాం మనం, మాయాశక్తి అంటాం, శక్తి అంటాం. అది ఈ పంచభూతాలతోనూ, ఈ అహంకారం, మనసు, బుద్ధి మూడిటితోనూ 8 కూడా భగవంతుడి యొక్క మాయాశక్తి ఇలా విభజింపబడింది. అపరమే అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో ఇప్పుడు నీకు చెప్పిందంతా కూడా అపర ప్రకృతి, అంటే భగవంతుడి యొక్క బాహ్య శక్తి అన్నమాట. దీనికంటే ఈ జీవభూతాం మహాబాహో, ఈ జీవరాశులన్నిటిలోనూ కూడా ఈ జగత్తంతా ధార్యతే జగత్, జగత్తంతటిని కూడా ధరిస్తున్న ఇంకొక ప్రకృతి ఉన్నది నాది. అది ఇంతకంటే కూడా మేలైన విలువైనటువంటి ప్రకృతి. భగవంతుడి యొక్క ప్రకృతి అంటే ఆయన స్వభావాల్లో ఒకటి మనసు, బుద్ధి, అహంకారము ప్లస్ పంచభూతాలు, ఇవి ఆయన బాహ్య శక్తి, మాయాశక్తి. వీటికంటే కూడా ఉన్నతమైన శక్తి ఏమిటి అంటే ఈ అన్ని జగత్తంతటిని, జీవరూపంలో ఈ జగత్తంతటిని ధరిస్తూ ఉన్న మరొక ప్రకృతి ఉన్నది. సో ఇవన్నీ ఉన్నాయి. పంచభూతాలతో మన శరీరం తయారవుతుందని చూసాం మనం.
సో శరీరం మరి లోపల చైతన్యం లేకపోతే ఇంకా శరీరం ఎందుకు పనికొస్తుంది? సో పైన ఉన్నటువంటి పంచభూతాలు కూడా భగవంతుడి శక్తి అయినా దీనికంటే ఉన్నతమైన శక్తి లోపల ఉన్నటువంటి చైతన్యం. అది కూడా భగవత్ శక్తి, అది ఇంకా ఉన్నతమైన శక్తి. ఆ చైతన్యం లేకపోతే ఈ పైన ఉన్న రూపం ఎందుకు పనికిరాదు కాబట్టి. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తత. సో నా యొక్క ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు అంటే అన్ని జీవరాశులు పుడుతున్నాయని తెలుసుకో. అందుకని సర్వ జగత్తు కూడా ఆవిర్భవించడానికి కానీ అంటే పుట్టడానికి కానీ అంతం కావడానికి కానీ నేనే కారణమని తెలుసుకో. సో ఉన్నాము అంటే మనం మన బాహ్య రూపం పంచభూతాలతో తయారైన శరీరం ఏమిటి, మనసు బుద్ధి అహంకారం అది కూడా పార్ట్ ఆఫ్ ద శరీరం, కనిపించదు కానీ శరీరమే. అందుకే సూక్ష్మ శరీరం అంటాము, ఇంగ్లీష్లో సటిల్ బాడీ అంటాం. కనిపించే దేహం ఏమో పంచభూతాలతో తయారైంది, దాన్ని గ్రోస్ బాడీ లేదా స్థూల శరీరం అంటాం. ఈ ఈ శరీరాన్ని ఇచ్చింది భగవంతుడే అయితే మరి ఆ శరీరం లోపల ఉన్న చైతన్యం లేకపోతే ఇది ఎందుకు పనికిరాదు. ఆ చైతన్యాన్ని ఇచ్చింది కూడా భగవంతుడే. సో బయట లోపల కూడా భగవంతుడే ఉన్నారు మనకి. అది ఆయన ఉండబట్టే ఈ రూపం వచ్చింది, లోపల ఆ చైతన్యం కూడా వచ్చింది. ఈ రెండిటి వల్లే అన్ని జీవరాశులు పుడుతున్నాయని గ్రహించు. మరి అంతే కదా, అది చీమైనా దోమైనా మనిషి అయినా మరి కుక్క అయినా జంతువు అయినా ఆకారం ఉండాలి, ఆకారంతో పాటు లోపల ఆ చైతన్యం ప్రాణం ఉండాలి. మరి అది ఉంటేనే పనిచేస్తాయి. సో అన్ని జీవరాశులు ఈ రెండు నా యొక్క ఈ రెండు శక్తులు, బాహ్య శక్తి పర ప్రకృతి అపర ప్రకృతి. అపర ప్రకృతి అంటే బాహ్య శక్తి, దీనికంటే ఉన్నతమైనది పర ప్రకృతి అంటే లోపలున్న చైతన్యం. సో ఈ రెండు ప్రకృతుల నుంచే అన్ని జీవరాశులు పుడుతున్నాయి. ఈ జగత్తు మొత్తం పుట్టడానికి కానీ జగత్తు అంతం అవడానికి కానీ జీవరాశులే కాదు ఈ ప్రపంచమే పుట్టడానికి అంతం కావడానికి నేనే కారణం అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. అంటే విషయాన్ని క్లియర్గా చెప్తున్నారు మనకి. ఇదంతా మనకి తెలియదా, భగవంతుడే అన్ని సృష్టించాడని, మళ్ళీ ఇవన్నీ అంతగా తెలుసుకోవాలా అనే ఆలోచన వస్తే ఇదంతా మనకి ఎలా తెలుసు? పెద్దవాళ్ళు చెప్పబట్టి తెలుసు, వాళ్ళకి వాళ్ళ పెద్దవాళ్ళు చెప్పబట్టి వాళ్ళకి వాళ్ళ పెద్దవాళ్ళు. అంటే తరతరాలుగా ఈ నాలెడ్జ్ వస్తుంది. భగవంతుడు అనేవాడు ఉన్నారు, ఆయనే అందరినీ సృష్టించాడు అన్నది బేసిక్ నాలెడ్జ్. అది మనం మరి మొదట ఎవరో చెప్పబట్టే ఇలా తరతరాలుగా ఆ బేసిక్ నాలెడ్జ్ అయినా వస్తుంది, డీటెయిల్స్ అన్ని తెలియకపోయినా. సో భగవంతుడు ఎప్పుడో మరి సూర్యుడికి చెప్పానన్నది మనం చూసాం మన క్లాస్లో. సూర్యుడు మనువుకు, మనువు ఇక్ష్వాకుకు చెప్పారని అలా వస్తుంది జ్ఞానం. మధ్యలో ఎక్కడో బ్రేక్ వచ్చిందని కూడా చూసాం. సో అలా భగవంతుడు చెప్పబట్టే మరి మనకైనా ఈ విషయం తెలుసు. సో ఇలా ఆయన వివరంగా చెప్పబట్టి మత్తః పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. సో నాకంటే మత్తః పరతరం నాణ్యత్, నాకంటే నాణ్యమైనది కించిత్ అస్తి ఏదీ లేదు ధనంజయ అని చెప్తున్నారు. అది గొప్ప చెప్పుకోవడం కాదు, ఉన్న విషయం భగవంతుడు చెప్తే కానీ మనకు తెలియదు కాబట్టి. మరి అందరినీ సృష్టించేవాడి కంటే గొప్పవాళ్ళు ఎవరుంటారు? ఈ జగత్తుని సృష్టించేవాళ్ళు, జగత్తుని నడిపించేవాళ్ళు, జగత్తుని లయం చేసేవాళ్ళు, సృష్టి స్థితి లయల కారకుడు కాబట్టి ఆయన మించిన వాళ్ళు లేరు ఎవరు అని అది భగవంతుడే డైరెక్ట్ గా చెప్తున్నారు. మై సర్వం ఇదం ప్రోతం, నేను అన్నిటినీ కూడా ఒక దారిలో సూత్రే మణిగణ, ఒక దారం గనక మణులన్నింటినీ ఒక హారంగా చేస్తే అది హారం అవుతుంది. పైన చూపిస్తున్నారు ఆ ముత్యాల హారం. దారం లేదనుకోండి ముత్యాలన్నీ అటు ఇటు వెళ్ళిపోతాయి. దారం ఉంటేనే అది ఒక హారంగా అందంగా అలా ఉంటుంది. అదే విధంగా మరి ఈ గోళాలు, ఈ ప్రపంచం ఇవన్నీ ఉన్నాయంటే ఈ ప్లానెట్స్ అన్ని చక్కగా వేటికి అవి ఎవరి దారిలో అవి ఉంటూ పనిచేస్తున్నాయి అంటే సూర్యుడు మరి ఒక్క క్షణం ఆలస్యం కాకుండా ఉదయిస్తున్నాడు, నిత్యం తిరుగుతున్నాడు, భూమి ప్రతి క్షణం తిరుగుతోంది. ఇలా ప్రతి ప్లానెట్ కూడా దాని పని చేసుకుంటూ పోతున్నప్పుడు ఎవరు చేస్తున్నారు అంటే మరి భగవంతుడు వాటన్నిటిని ఒక్క త్రాటి పైన నడిపిస్తున్నాడు అన్నది మనకి ఇక్కడ ఈ చిత్రంలో కూడా చూపిస్తున్నారు. ఆయన ఈ ప్రపంచాన్ని, విశ్వాన్ని ఈ రకంగా నడిపిస్తున్నారు. సో నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం ఎలా అయితే నిలుపుతుందో ఈ సమస్త జగత్తు కూడా అదే విధంగా నా మీద ఆధారపడి ఉంది. భగవంతుడు ఉండబట్టి అన్నీ కూడా
భగవంతుడి వల్ల ఇలా కరెక్ట్గా పనిచేస్తున్నాయి. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దఖే పౌరుషం ఋషు. రసోహం అంటే రుచిని నేనే, అప్సు ఎందులో, నీటిలో రుచిని నేనే కౌంతేయ అంటున్నారు. ప్రభాస్మి వెలుగుని నేనే, ఎందులో, శశి సూర్యయో సూర్యచంద్రుల్లో వెలుగుని నేనే, ప్రభవం అంటే వెలుగు. ప్రణవ సర్వవేదేషు, ప్రణవ అంటే ఓంకారనాదం, అన్ని వేదాల్లో మరి ఓంకారనాదంతో అన్ని స్టార్ట్ అవుతూ ఉంటాయి వేదాలు. ఆ ఓంకారాన్ని నేనే, వేదాలలో ఉన్న ఓంకారాన్ని. శబ్ద ఖే, ఖే అంటే ఆకాశంలో ఉన్న శబ్దాన్ని నేనే. ఆకాశంలో ఏది లేకపోయినా శబ్దం ఉంది. సో ఆకాశం కంటికి కనపడదు, చేతికి తగలదు, మరి వాసన లేదు, ఏదీ లేదు మనకి. ఇట్లా చేయేస్తే మనకి ఏదీ తగలదు ఈ స్పేస్లో. కానీ దాంట్లో ఏదీ లేకపోయినా శబ్దం ఉంది. అందుకే అంటే పంచభూతాల్లో అత్యంత సూక్ష్మమైనది ఆకాశం అన్నమాట. చూడలేము, వాసన పీల్చలేము, అంటుకోలేం, స్పర్శ లేదు, ఏదీ లేదు. కానీ శబ్దం ఉంది ఆకాశంలో. అందుకే ఆ శబ్దం, ఆకాశంలో ఉన్న శబ్దంతో మనం గ్రహించి ఈ టీవీలు, రేడియో స్టేషన్లు, తర్వాత ఇప్పుడు సెల్ ఫోన్స్ ఇవన్నీ వచ్చాయంటే ఈ ఆకాశంలో ఉన్న శబ్దాన్ని గ్రహించి వాటి ద్వారా మనం మరి ఎక్కడో మనుషులుంటే ఇక్కడ ఫోన్లో మాట్లాడుతున్నాము, మరి ఖండాంతరాలుగా కూడా మాట్లాడగలుగుతున్నాం. ఖండాంతరాలే కాదు, మరి శాటిలైట్స్లో అంతరిక్షంలోకి వెళ్ళిన వాళ్ళు కూడా భూమిలో ఉన్న రాకెట్ స్టేషన్తో మాట్లాడుతున్నారు. ఎయిర్‌ప్లేన్‌లో ఉన్న వాళ్ళు కూడా మాట్లాడుతున్నారు. సో ఇవన్నీ మరి ఎలా వస్తున్నాయి, ఎలా వినపడుతున్నాయంటే మరి ఈ స్పేస్‌లో ఉన్న ఆ సౌండ్ వల్ల. సో ఆకాశంలో ఆ శబ్దం ఉంది. అతి సూక్ష్మమైన ఆకాశంలో ఏదీ లేకపోయినా శబ్దం ఉంది. సో అందుకని ఒక్కొక్క పంచభూతం, ఇక్కడ ఒక విషయం చెప్తాను. ఒక్కొక్క పంచభూతం ఒక్కొక్క ఇంద్రియానికి అధిష్టాన దేవత అంటారు. ఎందుకంటే ఆ శక్తినిచ్చింది. సో ఆకాశంలో శబ్దం ఉంది కాబట్టి ఏ ఇంద్రియం మరి శబ్దాన్ని స్వీకరిస్తుంది? శబ్దరూప స్పర్శ రసగంధాలు అని నిన్న చెప్పుకున్నాం. శబ్దరూప స్పర్శ రసగంధాలు ఇంద్రియాలు స్వీకరించే ఆహారాలు. ఏ ఇంద్రియం మన ఇంద్రియాల్లో శబ్దాన్ని స్వీకరించే ఇంద్రియం ఏది? ఎవరైనా చెప్పండి. చాట్ బాక్స్‌లో టైప్ చేయొచ్చు, లేదంటే హ్యాండ్ రైజ్ చేయొచ్చు. మనం ఉన్న 5 ఇంద్రియాల్లో శబ్దాన్ని స్వీకరించే ఇంద్రియం ఏది? 5 ఇంద్రియాలున్నాయి. ఏమిటి? హరే కృష్ణ, శ్రీదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మరి ఎవరు చెప్పలేరా? ఇది ఇంద్రియాలు 5 ఉన్నాయి. ఇంద్రియాలు 5 ఏమిటి? అది చెప్పగలరా పోనీ ఎవరైనా? 5 ఇంద్రియాలు ఏమిటి? అన్మ్యూట్ చేసుకుని అయినా చెప్పండి, లేదా చాట్ బాక్స్‌లో అయినా టైప్ చేయండి, లేదా హ్యాండ్ రైజ్ చేయండి, ఏదైనా పర్వాలేదు. మరి ఇంద్రియాల గురించి చెప్పుకుంటూ ఉన్నాం ఇన్ని రోజులు. అసలు ఆ ఇంద్రియాలు ఏమిటి? 5 ఇంద్రియాలు ఏమిటి? మరి ఏమీ ఆన్సర్ రావడం లేదు. ఎవరికీ తెలీదా? ఇంద్రియాలేమిటో గూడా మరి ఎవరు చెప్పలేకపోతున్నారా? లేదు అంటే ప్రశ్న ఏమైనా అర్థం కాలేదా? ఇందాక అడిగాను ఇంకొక ప్రశ్న, దానికి కూడా ఆన్సర్ రాలేదు. అదేమడిగాను? కర్మ చేసినప్పుడు మనకి బంధాలు ఉండకూడదు అంటే ఏ విధంగా చేస్తే అలా బంధాలు లేకుండా ఉంటుంది అనేది అడిగాను. మనం 3, 4, 5 చాప్టర్స్‌లో రిపీటెడ్‌గా చూసాం ఆ పాయింట్. సో మరి దానికి ఆన్సర్ రాలేదు. ఇప్పుడు ఇంద్రియాలేమిటి అని అడుగుతున్నాను. మరి దానికి కూడా ఆన్సర్ ఎవరు చెప్పలేరా?
మనకున్న 5 ఇంద్రియాలు ఏమిటి? అన్మ్యూట్ చేసుకునైనా చెప్పండి. మీకు టైప్ చేయడం టైం పడుతుందనుకుంటే. ఎవరైనా చెప్పగలిగితే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చెవులు, ముక్కు, నోరు, కళ్ళు. వెరీ గుడ్. చెవి, ముక్కు, నోరు, కళ్ళు. 5వది చర్మం. వెరీ గుడ్. సో 5 కూడా ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. వెరీ గుడ్. ఓకే. సో 5 మన ఇంద్రియాలు. సో ఈ 5 మరి శబ్దాన్ని గ్రహించే ఇంద్రియం ఏది? చెవులు. చెవి. వెరీ గుడ్. కరెక్ట్. సో అందుకని ఆకాశం నుంచి ఆ శబ్దం వస్తుంది కాబట్టి చెవికి ఆ శక్తినిచ్చేది ఆకాశం కాబట్టి ఆకాశం చెవికి అధిష్టాన దేవత అని చెప్తారు. ఓకే. సో ఒక్కొక్క పంచభూతము ఒక్కొక్క ఇంద్రియానికి అధిష్టాన దేవత. ఎందుకంటే ఆ ఇంద్రియానికి ఆ శక్తినిచ్చేది ఎవరు అంటే ఆ పంచభూతం. ఇక్కడ ఆకాశంలో శబ్దం ఉన్నది కాబట్టి చెవికి శబ్దాన్ని వినికిడి శక్తినిచ్చేది ఆకాశం. కాబట్టి చెవికి అధిష్టాన దేవత మనకు ఆకాశం అన్నమాట. నెక్స్ట్ది ఆకాశం మరి కనిపించదు, తగలదు, స్పర్శ లేదు, ఏది లేదు, కానీ సౌండ్ ఉంది. నెక్స్ట్ ఏమిటంటే వాయువు, గాలి. గాలి కూడా కనిపించదు, కానీ గాలి తగులుతూ ఉంటుంది మనకి కదా. గాలి వచ్చినప్పుడు సౌండ్ ఉంటుంది, తగులుతుంది. సో అందుకని చర్మానికి కదా స్పర్శా జ్ఞానం ఉంది. చర్మానికి అధిష్టాన దేవత స్పర్శా జ్ఞానాన్ని ఇచ్చింది వాయువు. కాబట్టి వాయువు చర్మానికి అధిష్టాన దేవత. నెక్స్ట్ అగ్ని. అగ్ని కంటికి కూడా కనిపిస్తుంది, పట్టుకుంటే తగులుతుంది, వినిపిస్తుంది. చిట చిటమని మనం మంట వేసామంటే సౌండ్ వస్తుంది. కానీ ఈ ముందు రెండు మనం కంటితో చూడలేం. ఏది సౌండ్ కానీ, వాయువు కానీ, ఆకాశం కానీ, మరి వాయువు గాని. కానీ అగ్ని కంటితో కూడా చూడొచ్చు. కాబట్టి కంటికి చూసే శక్తిని, ఆ దృష్టిని ప్రసాదించింది అగ్ని. సో అగ్ని కంటికి అధిష్టాన దేవత. నెక్స్ట్ ఏమిటి? నెక్స్ట్ది నీరు. నీరు ఉందంటే నీటికి రుచి కూడా ఉంది. కాబట్టి ఆ రుచి, నోటికి రుచిని తెలియజేసే శక్తి నీరిచ్చింది. కాబట్టి నోటికి అధిష్టాన దేవత నీరు. తర్వాత మరి మిగిలిన పంచభూతం ఏది? వాయువు చూసాం, ముందు ఆకాశం చూసాం, వాయువు చూసాం, అగ్ని చూసాం, నీరు చూసాం. 5వ పంచభూతం ఏం మిగిలింది ఇంకా? ఎవరైనా చెప్పగలరా? 4 చూసాం పంచభూతాల్లో. 4 ఇంద్రియాలకు అధిష్టాన దేవతలు ఆ శక్తినిచ్చాయి అని చెప్తున్నాం. మిగిలిన పంచభూతం ఏది? అది ఏ ఇంద్రియానికి శక్తి ఇస్తుంది, ఏ శక్తిని ఇస్తుంది? మిగిలిన ఇంద్రియం ఏది? మిగిలిన పంచభూతం ఏది? ఆకాశం చూసాం, వాయువు చూసాం, అగ్ని చూసాం, నీరు చూసాం. 5వది ఏది పంచభూతాల్లో? ఐదో పంచభూతం అర్త్. వెరీ గుడ్. భూమి. మల్లిక మాతాజీ చెప్పారు. కరెక్ట్. ధన్యవాదాలు మాతాజీ. ఈ అర్త్ భూమి దేనికి? భూమి మరి ఏ పంచభూతం మిగిలింది? ఐ మీన్ ఏ ఇంద్రియం మిగిలింది? 4 ఇంద్రియాలు చూసాం. ఏ ఇంద్రియం మిగిలింది? అసలు పోయి మిస్ అయింది. ఇవాళ అంతా చాలా ఇంపార్టెంట్ మిస్ అయింది. ఈ భూమి 5వ పంచభూతం. మరి ఇంద్రియాలు కూడా 4 అయిపోయాయి కదా. మరి మిగిలిన 5వ ఇంద్రియం ఏది? సౌండ్ చెవి, ఆ తర్వాత వాయువు చర్మం స్పర్శ, ఆ తర్వాత అంటే చర్మము, ఆ తర్వాత కన్ను మరి అగ్ని రూపాన్ని చూపిస్తుందని, ఆ తర్వాత మరి నీరు నోటికి రుచిని అందిస్తుందని. సో నోరు చూసాము, మరి చెవి చూసాము, వాయువు చర్మాన్ని చూసాము, ఇవన్నీ చూసాము, రుచి చూసాము, ముక్కుకి వాసనా శక్తిని ఇచ్చేది భూమి. ఎందుకంటే భూమిలో వాసనలు కూడా ఉంటాయి కదా. అందుకని మరి వర్షాలు పడ్డప్పుడు ఈ వాసనలన్నీ భూమి నుంచే వస్తూ ఉంటాయి. కాబట్టి భూమికి వాసనా శక్తి ఉంది. అది ఆ రకంగా భూమి ముక్కుకి వాసనా శక్తిని ప్రసాదించిన పంచభూతం కాబట్టి అది ముక్కుకు అధిష్టాన దేవత భూమి అన్నమాట.
సో ఇలా ఒక్కొక్క పంచభూతం ఇక్కడ పాయింట్ ఏమిటి అంటే ఎందుకు చెప్పుకున్నాం ఇదంతా అంటే ఒక్కొక్క పంచభూతం ఒక్కొక్క ఇంద్రియానికి శక్తిని ఇస్తుంది కాబట్టి వాటికి అధిష్టాన దేవతలు ఎవరు అంటే వీళ్ళనమాట శక్తిని ఇచ్చేటటువంటి పంచభూతం. సో ఇక్కడ శబ్దఖే అన్నారు, అందుకని మనం ఇదంతా చూసాం. శబ్దఖే అంటే ఖే అంటే ఆకాశం, ఆకాశంలో ఉన్న శబ్దాన్ని నేనే. పౌరుషం ఋషు అంటే నరులలో ఉన్న పౌరుషం అంటే ఇక్కడ సామర్థ్యం అని అర్థం. అవి అన్ని కూడా అంటే నీటిలో రుచిని, సూర్య చంద్రుల్లో కాంతిని, వేదాలలో ఓంకారాన్ని, మరి ఆకాశంలో శబ్దాన్ని, నరులలో సామర్థ్యాన్ని కూడా నేనే అని చెప్పి చెప్తున్నారు. ఇంకా ఏం చెప్తున్నారంటే భగవంతుడు ఈ మనం ఎవ్రీడే ఇవన్నీ చూస్తూనే ఉంటాం, ఈ వస్తువుల్ని ఇవన్నిటిని. మనం రోజు నీరు తాగుతున్నాము, రోజు సూర్యుడు చంద్రుడు వస్తే వెలుగు వస్తుందని తెలుసు, కానీ ఒక్క నిమిషం కూడా మనం ఇవన్నీ ఆలోచించు, ఎవరిస్తున్నారు ఈ వెలుగు, ఈ నీటికి రుచి ఏమిటి, దాహం వేస్తే నీరు తాగితే తప్ప ఏది తాగినా కూడా నిజంగా దాహం తీరదు. మరి అలా వేదాల్లో ఓంకారాన్ని, ఆకాశంలో ఎప్పుడూ ఉండే ఆకాశంలో ఆ శబ్దం మనకు కనిపించనిది కానీ వినిపించేది, ఇదంతా మనుషుల్లో మరి సామర్థ్యం మందే అనుకుంటున్నాం, ఆ సమర్థత అంతా అదంతా కూడా భగవంతుడి ప్రసాదమే అని. అలాగే ఇంకా ఏం చెప్పారంటే నీటిలో రుచి అన్నారు, సూర్య చంద్రుల్లో వెలుగు, వేద మంత్రాల్లో ఓంకారం, ఆకాశంలో శబ్దం, మనిషిలో సామర్థ్యం, భూమిలో వాసన, అగ్నిలో వేడి, జీవించే జీవరాశుల్లో ఉన్న జీవనం చైతన్యం, తపస్సులలో తపస్సు అంటే తపస్సులు వాళ్ళబో చాలా తాపసికి ఎంతో తపస్సు చేశారనుకుంటా, ఆ తపస్సు ఆ చేయించేది అన్ని కూడా భగవంతుడిచ్చిన శక్తి. సమస్త అస్తిక్యాల్లో ఆది బీజం, అన్ని జీవరాశుల్లో సోర్స్ ఎవరు అంటే మనకి మన తల్లిదండ్రులు, కానీ వాళ్లకు వాళ్ళ తల్లిదండ్రులు వీళ్ళందరికీ మొట్టమొదట ఆది బీజం ఇచ్చింది భగవంతుడే మనందరికీ. బుద్ధిశాలులలో బుద్ధి, శక్తిమంతులలో శక్తి, బలవంతులలో బలం, ధర్మసూత్రాలకు విరుద్ధంగా లేని మైథునం అన్నీ కూడా భగవంతుడే. ఏ చైవ సాత్వికా భావ రజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో జీవుల యొక్క సత్వగుణం, రజోగుణం, తమోగుణం ఇవన్నీ ఈ ఫీలింగ్స్ అన్ని కూడా నా శక్తియే. మరి సత్వరజస్ తమో గుణాలు కలిపితే మాయ అంటాం, ఈ జగమే మాయ అన్న మాట వినే ఉంటారు. ఎందుకు కంటి ముందు అన్ని కనిపిస్తున్న మాయని ఎందుకు అంటున్నాము, ఎందుకంటే ఇదంతా కనిపించకుండా మనకు మన ఆత్మతత్వాన్ని కప్పివేసి మాయ మన కోరికల్ని కలిగిస్తోంది. ఇదంతా కూడా మరి టెంపరీ, ఏదైనా పర్మనెంట్ కాదు. ఇక్కడ మనకు పర్మనెంట్ ఏది అంటే భగవత్ ప్రపంచమే. కాబట్టి ఈ జీవుల సత్వరజస్తమో గుణాలకు చెందిన భావాలన్నీ, కాబట్టి ఈ సత్వరజస్తమో గుణాలు మాయ అంటే ఈ ప్రకృతి అనేదే ఒక ఇల్యూషన్, కాబట్టి ఈ మాయలో ఉంటాం, కాబట్టి మనం ఏదో ఇదంతా పర్మనెంట్ అనుకుంటున్నాం కానీ కాదన్నది తెలియకపోవడమే మాయ. కాబట్టి అలా మాయలో పడేసేది ఏమిటి అంటే ఈ సత్వరజస్తమో గుణాలు. సో మాయ అంటే ఇంకా వేరే ఏమీ లేదు, ఇదే పర్మనెంట్ అనేటువంటి మన యొక్క అజ్ఞానమే మాయ. సో ఇటువంటి మాయ ఎందుకు వస్తుందంటే ఈ గుణాల వల్ల. ఈ ప్రపంచం అంతా ఈ గుణాలుండి ఇక్కడికి వచ్చిన వాళ్ళందరం ఈ గుణాలు అలవర్చుకుని ఈ రకమైన మాయలో ఉంటున్నాం. సో అయితే ఈ సత్వరజస్తమో గుణాలు కూడా భగవత్ శక్తియే. మరి ప్రపంచాన్ని ప్రకృతిని సృష్టించింది, ఈ ప్రకృతిని ఆయనే, కాబట్టి ప్రకృతిలో ఉన్న ఈ గుణాలు కూడా భగవత్ శక్తియే. అయితే వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అంటున్నారు. దాని అర్థం ఏమిటో నెక్స్ట్ శ్లోకాల్లో మనకి ఇంకా వివరంగా తెలుస్తుంది. త్రిభిర్గుణైర్మయైర్భావైః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. మూడు గుణాలు, త్రిభిర్గుణాలు, మూడు గుణాలు ఏమిటి? సత్వగుణం, రజోగుణం, తమోగుణం. ఇక్కడ చూపిస్తున్నారు. సాత్వికం మంచితనం కాబట్టి ఎల్లోలో కానీ వైట్లో కానీ చూపిస్తారు. రజోగుణం విపరీతమైన కోరికలు కాబట్టి రెడ్లో ఉంటాయి. బ్లాక్ తమోగుణం అజ్ఞానంలో ఉంటాం కాబట్టి నలుపులో చూపిస్తున్నారు. ఈ మూడు గుణాల ద్వారా మోహితులైపోయి ఈ ప్రపంచంలో మనం మోహితులం అయిపోయామంటే అవి ఆడిస్తున్నాయి మనల్ని ఇలా తోలుబొమ్మలాటి. ఆ గుణాల ప్రకారం మనం పనులు చేస్తున్నాం. మంచివాళ్ళు మంచి పనులు, మరి చెడ్డవాళ్ళు చెడ్డ పనులు, మరి కోరికలు ఎక్కువగా ఉన్నవాళ్ళు ఆ కోరికలు తీర్చుకోవడానికి పనులు, ఇలా చేస్తున్నాము. అయితే ఈ మూడు గుణాలతో ఇలా మోహితులై మొత్తం ప్రపంచం ఆ గుణాలకు అతీతుడను,
నశింపు లేని వాడిని ఆయన నన్ను తెలుసుకోలేకపోతుంది. నాలో వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయంటే ఆ గుణాలు నాలో, ఆ గుణాలకు భగవంతుడు అతీతుడు అని అర్థం. ఈ సత్వరజస్తమో గుణాలు ఆయన శక్తి అయినా సరే ఆ గుణాలు వాటిల్లో నేను లేను. అంటే ఆ గుణాలను గుణాలకు చిక్కుకున్న వాడిని నేను కాదు అని చెప్తున్నారు. మనందరం మరి ఇలా వాటి చేతుల్లో ఉన్నాం. కానీ భగవంతుడు వాడి చేతుల్లో లేరు. వాటికంటే పైనున్నారు. అంటే వాటిని అధిగమించారు. అలాగే నాలో అవి ఉన్నాయి. కానీ నాలో అవి ఉన్నాయంటే అవి నా పార్టే, నా శక్తే. కానీ వాటి ప్రభావంలో నేను లేను. వాటిల్లో నేను లేను అంటే వాటి ప్రభావంలో నేను లేను. నేనే వాటిని సృష్టించిన నా శక్తే అయినా వాటి ప్రభావం నా మీద లేదు. కానీ అవి నాలో ఉన్నాయి. నేనే వాటిని కంట్రోలు చేస్తాను అని చెప్తున్నారు. అంటే భగవంతుల్లో లేనిది లేదు, సమస్తం ఆయనలోనే ఉంది. కానీ ఈ గుణాల యొక్క ఇన్ఫ్లుయెన్స్ ఆయన మీద లేదు. ఆయనలో అవి ఉన్నప్పటికీ. దైవీ హ్యేషా గుణామయీ మమ మాయా దురత్యయా మామేవ యే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఈ ప్రకృతి త్రిగుణ స్వరూపమైన నా దైవమాయను దాటటం, ఈ గుణాలతో కూడుకున్నటువంటి ఈ ప్రకృతి మరి మాయ కదా, ఆ ఇల్యూజన్ ఇదే పర్మనెంట్ అని మనం అనుకోవడమే మాయ. ఆ మాయను దాటడం సామాన్యులకు సాధ్యపడదు. కానీ నన్ను ఆశ్రయించి మామేవయే ప్రపద్యంతే. ప్రపద్యంతే అంటే శరణు వేడటం. ఎవరైతే నన్ను శరణు వేడుతారో మాయామేతాం తరంతితే, నేను వాళ్ళను సులభంగా దాటిస్తాను అని చెప్తున్నారు. సో ఈ త్రిగుణ స్వరూపం, ఈ దైవమాయను దాటడం, ఈ 3 గుణాల్ని అధిగమించటం అంత ఈజీ కాదు. కానీ నన్ను ఆశ్రయించిన వాళ్ళను, నన్ను శరణు వేడిన వాళ్ళను మాత్రం సులభంగా దాటగలుగుతారు. సో భగవంతుణ్ణి శరణు వేడితే మనకు ఈ భవసాగరం నుంచి మోక్షం వచ్చి మనం భగవంతుడి యొక్క సామ్రాజ్యానికి వెళ్ళొచ్చు. అది ఇక్కడ చెప్తున్నారు. సో ప్రతి అధ్యాయానికి యోగం అని పేరు. ఎందుకంటే ప్రతి అధ్యాయంలో భగవంతుని చేరుకునే మార్గాలు ఉంటాయి కాబట్టి అని చెప్పుకున్నాం. అలాంటి శ్లోకం ఇది. ఈ దైవమాయను దాటడం ఎవరికి సామాన్యులకు సాధ్యం కాదు. కానీ నన్ను ఆశ్రయించిన వాళ్ళు దీనిని దాటగలుగుతారు. సో మాయను దాటాము అంటే భగవంతుడిని పొందగలుగుతాం. అందుకే ఇక్కడ భగవంతుడు ఈ భవసాగరంలో కొట్టుకుంటున్న వాడు ఎప్పుడైతే 2 చేతులు ఎత్తడానికి అంటే అర్థం ఏమిటి అంటే శరణు వేడటం. ఎప్పుడైతే శరణు వేడాడో భగవంతుడు దగ్గరికి మనం వెళ్ళగలుగుతాము. ఆయన ఈ భవసాగరం నుంచి మనల్ని బయటికి లాగుతారు అన్నది చూపిస్తున్నారు. మాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా. సో భగవంతుణ్ణి శరణు వేడితే ఈ మాయ నుంచి బయటపడవచ్చు. ఎవరు శరణు వేడని వాళ్ళు కొందరుంటారు. ఎవరు వాళ్ళు? మాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. సో నన్ను శరణు వేడని దుష్కృతులు అంటే దుర్మార్గులు కొందరుంటారు. ఎవరు? మూఢులు, మాయయాపహృత జ్ఞాన అంటే నరాధములు, మూఢులు, మాయలో పడిపోయి ఉన్న జ్ఞానాన్ని మర్చిపోయిన వాళ్ళు, ఆసురం భావం రాక్షస భావాలు ఉన్న వాళ్ళు. సో పాపాత్ములు అంటే ఉన్నారు దుష్కృతులు. ఎవరంటే మూఢులు, మానవాధములు, నరాధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలు ఆశ్రయించిన వాళ్ళు. ఈ నలుగురు కూడా నన్ను పొందలేరు. సో భగవంతుణ్ణి శరణు వేడటం అనేది ఉంటే మనం ఈ మాయను దాటొచ్చు అని చూసాం. కానీ ఈ 4 రకాల వాళ్ళు భగవంతుణ్ణి శరణు వేడరు. ఎవరంటే మూఢులు, మానవులు అధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలు ఉన్న వాళ్ళు ఎప్పుడు భగవంతుణ్ణి శరణు వేడరు. ఇవి మూర్ఖులు, మానవులు అధములు అంటే ఇక జ్ఞానం లేని వాళ్ళు, మాయా ప్రభావం వల్ల వాళ్ళకున్న జ్ఞానాన్ని కూడా మర్చిపోయి తప్పుదారిలో పట్టిన మేధావులు, ఆసురం భావం ఆశ్రిత రాక్షస గుణాలు ఉన్నవాళ్ళు ఎప్పుడు భగవంతుణ్ణి శరణు వేడరు. అలాగే ఎప్పుడు భగవంతుని శరణు వేడే వాళ్ళు కూడా 4 రకాలు ఉన్నారు. చతుర్విధ భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. 4 రకాల వాళ్ళు నన్ను శరణు వేడే వాళ్ళు ఉన్నారు. ఎవరు వాళ్ళు? ఆర్తులు అంటే కష్టాల్లో ఉన్నవాళ్ళు, జిజ్ఞాసులు కుతూహలం ఉన్నవాళ్ళు, ఆత్మతత్వం ఏమిటో తెలుసుకోవాలనే కుతూహలం ఉన్నవాళ్ళు, అర్థార్థులు సంపద కావాలనుకునే వాళ్ళు, జ్ఞానులు కూడా. ఈ 4 భరతర్షభ భరతవంశ శ్రేష్ఠుడ
4 రకాల వాళ్ళు. ఆపదలో ఉన్న వాళ్ళు ఆర్తులు, ఆత్మతత్వం తెలుసుకోవాలనుకునే వాళ్ళు జిజ్ఞాసులు, సిరి సంపదలు కోరేవాళ్ళు అర్థార్థులు, మరియు ఆత్మజ్ఞానం కలిగిన జ్ఞానులు. ఈ 4 రకాల పుణ్య పురుషులు నాకు నా మీద భక్తితో ఉంటారు, నన్ను శరణు వేడతారు. ఇక్కడ చూపిస్తున్నారు. ఆర్తులు, కష్టాల్లో ఉన్నవాళ్ళు, ధనం కోసం చేసేవాళ్ళు, మరి జిజ్ఞాస ఉన్నవాళ్ళు, జ్ఞానులు. ఎగ్జాంపుల్స్. ఆర్తులు, కష్టాల్లో ఉన్న వాళ్ళకి గజేంద్రుడిని చూపిస్తున్నారు. గజేంద్ర మోక్షం, మరి కాలు ఇరుక్కుపోయి ముసలి నోట్లో రానప్పుడు భగవంతుని తలుచుకుని అతను మోక్షాన్ని పొందాడు గజేంద్రుడు. అలాగే ద్రౌపది వస్త్రాభరణంలో ఎవ్వరూ హెల్ప్ చేయలేకపోతే మరి అక్కడ ఉన్న రాజులు, మంత్రులు, ప్రజలు, గొప్ప గొప్ప గురువులు, మరి భర్తలు ఎవరు హెల్ప్ చేయకపోతే చివరికి భగవంతుడిని తలుచుకున్నప్పుడు ఆయన హెల్ప్ చేయటం జరిగింది. సో ఆర్తులు, కష్టాల్లో ఉన్న వాళ్ళకి ఎగ్జాంపుల్స్. ఇకపోతే జ్ఞానాభిలాషులు. జ్ఞానం అంటే ఇక్కడ వీళ్ళెవరు అంటే ఈవిడ వకులాదేవి, వ్యాస మహర్షి భార్య. వాళ్ళ పుత్రుడు సుఖదేవ మహాముని. ఆయన ఈ ప్రపంచంలోకి వస్తే ఈ మాయలో చిక్కుకుపోతానని భయపడి ఎన్నాళ్ళున్నా ఆయన బయటకు రాకపోతే వాళ్ళు భగవంతుని ప్రార్థిస్తే ఆయన వచ్చి ఆయన నువ్వు ఈ మాయకు గురి కాకుండా నేను చూసుకుంటాను, నువ్వు గురి కావు అని హామీ ఇచ్చిన తర్వాత ఆయన పుట్టడం జరుగుతుంది. సో జ్ఞానాభిలాషి ఆయనను. తర్వాత ఇక్కడ పరీక్షిత్ మహారాజు ఎవరని అడిగాను కదా మొన్న, ఎవరైనా చెప్పగలరా? పరీక్షిత్ మహారాజు ఎవరు? అభిమన్యుడి కొడుకు. అభిమన్యుడు ఎవరు? అర్జునుడి కొడుకు. సో అర్జునుడి యొక్క మనువడు అన్నమాట పరీక్షిత్ మహారాజు. సో ఈ పరీక్షిత్ మహారాజుకి 1 వీక్లో చనిపోయే శాపం వస్తుంది. కాబట్టి పోయేలోపు మరి నేను భగవంతుడిని ఏ రకంగా అర్థం చేసుకోవాలి, మోక్షం ఏ రకంగా తెచ్చుకోవాలంటే సుఖదేవ మహాముని నేను భాగవతం చెప్తాను విను, అది వింటే నీకు మోక్షం వస్తుందని మొట్టమొదటిసారిగా భాగవత ప్రవచనం అప్పుడు జరిగిందనమాట. ఈ పరీక్షిత్ మహారాజుకి చెప్పడం జరిగింది. రాసింది వ్యాస మహర్షి అయినప్పటికీ చెప్పింది మాత్రం ముందు సుఖదేవ మహాముని. ఆయన తండ్రి దగ్గర అది తెలుసుకుని ఆ విద్యను ఆయన మొట్టమొదటిసారిగా సుఖదేవ్ ఈ పరీక్షిత్తుకు చెప్పడం. ఆయన ఎంతో ముక్త పురుషుడు కాబట్టి సుఖదేవ మహాముని ఆయన చెప్తుంటే నారద మహర్షి, వ్యాస మహర్షి కూడా ఈ వినే వాళ్ళల్లో ఉన్నారు. వాళ్ళు కూడా విన్నారు. ఇక్కడ చూస్తున్నాం వ్యాస మహర్షి కూడా, నారద మహర్షి కూడా వింటున్నారనమాట. సో అట్లా జ్ఞానాన్వేషకులకు ఇక్కడ ఎగ్జాంపుల్ అది చూపిస్తున్నారు. అర్థార్థులు అంటే అర్థం అంటే ఇక్కడ సంపద. సంపద కోసం అంటే ధ్రువ మహారాజు. మరి ధ్రువ మహారాజు స్టోరీ చెప్పుకున్నాం. తల్లి మరి సవతి తల్లి నీ రాజ్యం అర్హత లేదు అని చెప్తే ఆ రాజ్యార్హత కోసం భగవంతుని ప్రార్థిస్తాను తండ్రి ప్రేమ కోసం అంటూ వెళ్తాడు. మరి భగవంతుడు సాక్షాత్కరించిన ఆ తర్వాత ఇక భక్తిలో పడిపోయి ఏది అడగకపోయినా భగవంతుడు అన్ని ఇచ్చారు ఆయన్ని ఎగ్జాంపుల్గా. అలాగే సుగ్రీవుడు మరి వాలి తన అన్న సోదరుడైన వాళ్ళు తరిమేశాడు కదా మరి రాజ్యాన్ని తీసుకుని. సో శ్రీరామచంద్రుడిని శరణు వేడి మరి ఆ రాజ్యం కోసం శరణు వేయటం జరిగింది. అది కూడా ఎగ్జాంపుల్గా చూపిస్తున్నారు. జిజ్ఞాస, కుతూహలం ఉన్న వాళ్ళు ఎవరు అంటే నైమిషారణ్యంలో ఉన్నటువంటి ఈ మునులు. భాగవతం మొదట ఇదే చాప్టర్, ఇదే స్టార్టింగ్ భాగవతం. ఈ నైమిషారణ్యంలో ఉన్న మునులందరూ సూత మహాముని ఎవరు అంటే ఈ సుఖదేవ మహాముని శిష్యుడు. ఈయన చెప్తున్నప్పుడు సూత మహాముని కూడా విన్నారు భాగవతం పరీక్షిత్తుకు చెప్పేటప్పుడు. సో వీళ్ళు అందుకని ఆ సూత మహాముని నువ్వు స్వయంగా ముక్త పురుషుడైన సుఖదేవ మహాముని నుంచి విన్నావు కాబట్టి దయచేసి మాకు ఈ భాగవతాన్ని నువ్వు వివరించు, భగవంతుడి గురించి తెలుసుకుంటాం, అసలు ఈ పరమార్థం ఏమిటి, అందరికీ మంచి ఏమిటి ఈ ప్రపంచంలో, మరి ఇదంతా ఈ శాస్త్రాల సారం ఏమిటో మాకు నువ్వు వివరించు అని చెప్పి వాళ్ళు భగవంతుని ఆ మహాముని అడిగారు. వాళ్ళంతా జిజ్ఞాసతో ఈ చర్చలు చేసుకుంటున్నారు కాబట్టి ఆ జిజ్ఞాస ఉన్న వాళ్ళకి నైమిషారణ్య మునుల్ని ఎగ్జాంపుల్గా చూపిస్తున్నారు. సౌనకాది మహామునులందరూ అన్నమాట. వాళ్ళంతా సూత మహాముని అడుగుతున్నారు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియ. సో ఈ నలుగురిలో కూడా మరి 4 రకాల వాళ్ళు ఆర్తులు, జిజ్ఞాసులు, అర్థార్థులు, జ్ఞానులు నన్ను శరణు వేడతారన్నారు కదా. ఈ నలుగురిలో కూడా భగవంతుడిని ఎప్పుడు భక్తితో భజించే ఆత్మజ్ఞాని ఇంకా ఉత్తముడు,
అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. భగవంతుడికి అందరూ సమానమే. కానీ ఇక్కడ ప్రియమైన వాడు అంటే భగవంతుడిని కరెక్ట్ గా అర్థం చేసుకున్నవాడు. ఆయన తత్వాన్ని వాళ్ళకు కూడా అనుభవపూర్వకంగా తెలిసింది కాబట్టి. ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్లే కానీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందుకు? అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు కాబట్టి నా ఆత్మస్వరూపుడే. అంటే భగవంతుడి ఆత్మ పరమాత్మ, అదే తత్వం మన ఆత్మలో కూడా ఉంది. ఈ జ్ఞానికి ఆ ఆత్మతత్వం, ఆ సచ్చిత్తానంద తత్వం, ఆ నిర్మలత్వం వచ్చింది భగవంతుడికున్న ఆ నిష్కల్మష తత్వం. అందుకని నా ఆత్మస్వరూపుడే అని నేను భావిస్తాను. ఎవరు ఇలాంటి జ్ఞానులు ఎక్కడో ఒకళ్ళు ఉంటారని చెప్తున్నారు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. బహూనాం జన్మనాం అంతే, ఎన్నో జన్మల అనంతరం జ్ఞానవంతుడు మాం నన్ను ప్రపద్యతే శరణు వేడుతాడు. వాసుదేవ సర్వమితి, వాసుదేవుడే సమస్తము సర్వము అని తెలుసుకుని ఎన్నో జన్మల తర్వాత జ్ఞానవంతుడు నన్ను శరణు వేడు. సో భగవంతుని శరణు వేయటానికి కూడా ఎన్నో జన్మల అనంతరం గాని అది ఆ జ్ఞానం రాదన్నమాట. వాసుదేవుడే సమస్తం అని. సమహాత్మ, అటువంటి మహాత్ముడు సుదుర్లభ, ఎక్కడో అరుదు, అంత ఈజీగా కనిపించరు. అనేక జన్మల తర్వాత పుణ్యఫలం కారణంగా జ్ఞాని చివరికి జగత్తు సమస్తము కూడా వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు. ఇక్కడ ఎగ్జాంపుల్గా ప్రభుపాదం చూపిస్తున్నారు. మరి ఆయన సమస్తాన్ని వదిలి, ఏమీ చేతిలో డబ్బు కూడా లేకుండా గురువు గారి ఆదేశం ప్రకారం ఆ పాశ్చాత్య దేశాల వాళ్ళకు భగవంతుని గురించిన నాలెడ్జ్ ఇవ్వాలి అనేటటువంటి ఉద్దేశంతో ఆయన వెళ్ళి, మరి ఈనాడు ప్రపంచం మొత్తంలో కూడా ఎన్నో ఆలయాలు ఉన్నాయి అంటే అది ఆయన ఎంతమందిని ప్రభావితం చేయగలిగారో, ఎంతమందికి ఈ జ్ఞానాన్ని అందించారో మనకు అర్థమవుతుంది. సో ఆయన ఒక ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఎన్నో జన్మల పుణ్యఫలం ఫలితంగా జ్ఞాని చివరికి జగత్తంతా కూడా వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వాళ్ళు ఇచ్చే ఫలితాలు తాత్కాలికం. ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే దేవతలన్నీ కూడా భగవంతుల్లో పార్టే. ఒక్కొక్క అంటే డిపార్ట్మెంట్స్ హెడ్ ఉంటే ఒక్కొక్క పని ఒక్కొక్కళ్ళకి అప్పచెప్పినట్లు ఒక్కొక్క విషయం ఒక్కొక్క దేవతకు అప్పచెప్పటం. సో అన్నీ కూడా భగవంతుడి యొక్క శక్తియే. అయితే మనం యూజువల్గా ప్రార్థనలు చేస్తే ఏమిటి, ధనం కావాలనో, ఇంకేదో కావాలనో, చదువనో, ఇలాంటి వాటి కోసం, ఈ భౌతిక ప్రపంచంలో మనకు ఉపయోగపడే వాటి కోసం ప్రార్థిస్తూ ఉంటాం. మన ప్రార్థనలు ఆలకిస్తాం. మరి భగవంతుడే ఆ దేవతలకు కూడా శక్తిని ఇవ్వడం, తద్వారా మన కోరికలను వాళ్ళు తీర్చడం, ఇవన్నీ జరుగుతాయి. కానీ ఇవన్నీ టెంపరరీ. కాబట్టి దేవతలను పూజించడం అంటే చేయొచ్చు, కానీ ఆ ఫలితాలు ఏమిటి, టెంపరరీ. ఎందుకు? ఈ భూ ప్రపంచంలో మన లైఫ్ ఉన్నంత వరకే ఉపయోగపడతాయి. మన లైఫ్ అయిన తర్వాత ఏమిటి పరిస్థితి? మళ్ళీ జనన మరణ చక్రంలో ఉంటామా? భగవంతుడి దగ్గరికి వెళ్తామా? అది భగవద్భక్తులు, నా భక్తులు దేవతలను ఆరాధించే వాళ్ళు దేవలోకాలకు వెళ్తారు, నా భక్తులు చివరికి నా అత్యున్నత లోకానికే చేరుకుంటారు అని చెప్తున్నారు. సో ఎవరిని మనం ప్రే చేస్తే మనకు అదే వస్తుంది. సో భగవంతుణ్ణి మనం నమ్ముకున్నట్లయితే భగవంతుడి దగ్గరికి వెళ్ళొచ్చు. సో ఈ టెంపరరీ బెనిఫిట్స్ కాదు మనకు కావాల్సింది, పర్మనెంట్ బెనిఫిట్ అనే థాట్ మనకి ఇవ్వటానికి భగవంతుడి చెప్తున్నారు. ఇవన్నీ తాత్కాలికం, అంటే ఈ జన్మ వరకు మీకు పనికొస్తాయి ఈ ప్రార్థనలు, ఈ కోరికలు తీరిన ఎంతవరకు, ఈ జన్మ వరకు. కానీ తర్వాత ఏమిటి అని నీకు పర్మనెంట్గా నీకు అసలు ఈ బాధ, కోరికలు, ఈ భౌతిక ప్రపంచం ఇవేవి లేకుండా ముక్తి కావాలి అంటే, భగవంతుడి దగ్గర చేరుకోవాలి అంటే మరి ఆయన్ను మనం ప్రార్థించాలి. సో అవ్యక్తం వ్యక్తిమ అవ్యక్తం వ్యక్తిమాపన్నం అన్యంతే మామ బుద్ధయః
పరం భావమజానంతో మమ అవ్యయం అనుత్తమం. సో నన్ను పూర్తిగా తెలియని వాళ్ళు అవ్యక్తుడని అంటే ఇంతకుముందు నేనేదో లేను, ఇప్పుడేదో ఈ రూపాన్ని పొందానని అనుకుంటారు. వాళ్ళ యొక్క అబుద్ధయ అంటే అల్పజ్ఞానం కారణంగా నా యొక్క ఉన్నత స్వభావం, నా వాళ్ళకు పరంభావం అజానంతో నా దివ్యత్వం వాళ్ళు అజానం తెలుసుకోలేక మమ అవ్యయు నేను అవ్యయుడనని నాశనం లేని వాడినని ఉత్తముడనని వాళ్ళు తెలుసుకోలేకపోతున్నారు. సో నన్ను సంపూర్ణంగా తెలుసుకోలేని వివేకం లేని వాళ్ళు నేనిందేవో ఇంతకు ముందు అవ్యక్తుడును ఇప్పుడు ఈ రూపంతో వచ్చాను అనుకుంటున్నారు. వాళ్ళ యొక్క అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం తెలియడం లేదు వాళ్ళకి. ఇది నశించనిది, మహోన్నతమైనది అని చెప్తారు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాణి చ భూతాని మాం తు వేదన కశ్చన. సో దేవాది దేవుడిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులంతా కూడా నాకు తెలుసు, కానీ నేనే ఎవరికి పూర్తిగా తెలియదు. భగవంతుడిని అర్థం చేసుకోవడం మనకు కష్టం, కానీ భగవంతుడికి అన్నీ తెలుసు. భూత భవిష్యత్ వర్తమాన కాలాల్లో ఉన్న వాళ్ళందరూ కూడా మరి ఆయన సృష్టి కాబట్టి ఆయనకు తెలియంది లేదు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. సో మరి భగవద్భక్తులు కావాలి, నన్ను ఆరాధించిన వాళ్ళు నా దగ్గరికే నా భక్తులు వస్తారు అంటున్నారు కదా. ఎవరు భక్తులు కాగలరు అనేది ఇలా చెప్తున్నారు. సో ఆ భక్తి ఇక్కడ ఇది కూడా మార్గం అన్నమాట, భగవంతుని చేరుకునే మార్గం. ఎలా మనం ఆ భక్తి, ఎవరు భగవద్భక్తులు, భక్తులు వెళ్తారు. అయితే ఎలా భక్తులు, ఎవరు భక్తులు కావచ్చు. ఏషాం త్వంతగతం పాపం. సో జనానాం పుణ్యకర్మణ, పూర్వజన్మ ప్రస్తుత జన్మలో భక్తితో ఉన్న వ్యక్తులు తే ద్వంద్వమోహ నిర్ముక్త, వాళ్ళ యొక్క పాపాలన్నీ కూడా నిర్మూలించబడి ఈ ద్వంద్వ మాయా అనే ద్వంద్వాల నుంచి విముక్తి చెంది, ద్వంద్వాలు అంటే ఆపోజిట్స్ అని చెప్పుకున్నాం, సుఖము దుఃఖము ఎగ్జాంపుల్స్, లాభము నష్టము, శత్రువు మిత్రుడు, ఆపోజిట్స్ ఇవన్నీ. ఈ ఆపోజిట్స్ నుంచి విముక్తి చెందటం అంటే ఏదొచ్చినా సమంగా ఉండటం, శత్రువుతో అయినా మిత్రుడితో అయినా ఒకే రకంగా ఉండటం, డిఫరెన్స్ లేకుండా, లాభమైనా నష్టమైనా ఒకే రకంగా ఉండటం, సుఖమైన దుఃఖమైన ఒకే రకంగా ఉండటం. ఇలా ఎవరు ఉండగలరో వాళ్ళు ద్వంద్వాల నుంచి విముక్తి చెందిన వాళ్ళు అని అర్థం. సో ఈ మాయ, మనకు ఆ సుఖం దుఃఖం అనే ఫీలింగ్ ఎందుకు వస్తుంది అంటే మాయ వల్ల. మాయ అంటే మరి ప్రకృతిలో ఉండి ఈ ఇంద్రియాలు మనకి ప్రలోభాలు పెట్టి మనకు కోరికలు కలిగించి, కోరిక తీరితే సుఖం అనుకుంటున్నాం, తీరకపోతే దుఃఖం అనుకుంటున్నాం. కాబట్టి ఇవన్నీ కూడా మరి ఈ మాయ అనేటటువంటి ద్వంద్వత్వం నుంచి విముక్తి చెంది నా సేవతో భజంతే మాం దృఢవ్రత, దృఢంగా భగవంతుడి యొక్క భక్తిలో నిమగ్నమై ఉంటారు. ఇటువంటి వాళ్ళు భక్తులంటే వాళ్ళ కొన్ని జన్మలుగా వాళ్ళు పుణ్య మార్గంలో ఉంటూ వాళ్ళ పాపాలన్నీ తొలగించబడి భక్తితో ఉంటూ ఈ ద్వంద్వాల నుంచి వాళ్ళు బయటపడి అన్నీ ఏదైనా ఒకటే అనే భావనలో ఉంటూ అలా నా సేవలో నిశ్చయంగా నిమగ్నమై ఉంటారు. సాధిభూతాదిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సాధిభూతాది దైవం మాం, మరి అన్నిటికీ దేవాది దేవుని సమస్త జగత్తుకు దైవమని నేను, సాధి యజ్ఞం చెయ్యే విదు, యజ్ఞాలన్నిటికీ కూడా నేను భోక్తనని తెలుసుకున్న వాళ్ళు ప్రయాణకాలే పిచ్చ అంటే లాస్ట్ మినిట్లో కూడా నన్ను తే విధిర్యుక్త చేతస ఆ రకంగా అర్థం చేసుకుని ఉంటారు. సో దేవాది దేవుణ్ణైన నన్ను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞాలకు కూడా అధిపతిని అని తెలుసుకుని నా భావనలో ఉన్న వాళ్ళు మరణ సమయంలో కూడా నన్ను తెలుసుకునే ఉంటారు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా భీష్మ పితామహుణ్ణి చూపిస్తున్నారు. మరి ఆయన మరణశైలి మీద ఉన్నప్పుడు ఆయన విష్ణు సహస్రనామాన్ని జపిస్తూ ఉత్తరాయణం కోసం వేచి ఉండి భగవంతుడి సమక్షంలో ఆయన ప్రాణాలు వదలటం చూపిస్తున్నారనమాట. సో ఆ అండర్స్టాండింగ్ వచ్చిన తర్వాత, భగవంతుడిని అర్థం చేసుకున్న తర్వాత వాళ్ళ మరణ సమయంలో కూడా అదే అండర్స్టాండింగ్తో ఉంటారు. అంటే ఒకసారి అది వచ్చిన తర్వాత ఆ ఆత్మతత్వం తెలుసుకోగలిగితే ఇక వాళ్ళు
వెళ్ళిపోయేటప్పుడు కూడా భగవంతుడి తత్వాన్ని తెలుసుకునే ఉంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో నేర్చుకున్నది, భక్తులు భక్తితో భగవంతుణ్ణి శరణు వేడతారు. పవిత్రాత్ములు వాళ్ళ మనస్సులను ఇతర ధ్యేయాల వైపుకు మళ్లించరు. అంటే వాళ్ళ మైండ్ కాన్సన్ట్రేషన్తో భగవంతుడి మీదకే ఉంచుతారు, కానీ ఈ భౌతిక ప్రపంచపు ప్రలోభాలకు మీద పెట్టరు, ఉరికారు. పాంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో భక్తి యోగం కాబట్టి భగవంతుడి మీదే మనస్సును భక్తితో నిలపడం అన్నది చూస్తామన్నమాట. ఇక్కడ అది స్టార్ట్ చేశారు ఈ 7th చాప్టర్లో.